আসারে ভাঙড়াওয়া আসারে দাঙ্গড়া দাঙ্গড়ি মন কাই সুন্দর সুন্দর 5 লাখ কদলি আনিয়াছি আসা সস্তা করে দেবি মুই বনসলি গানে মালতি না নিয়ে আইয়াছি কা বেগি বেগি আসা সরি গেলে পছে না মিলে দেখা এ মালতি কাই গেলে বাবু काय टानला चास कदली आनियाছি केता का लगा डजन या डजन के 30 टंका लगा काई की ये 100 टका 50 वाला नहीं आई तुम 30 वाला अच्छा या 30 लाख बाबू हंती ना बोला काय काय तुम्हार कदली लो काय सोना लगला আছে ये बाबू ये दे बड़े साइजर कदली आय ओहो हाइट पे रेट ने बाचा हां आसारे दांगना मन बेगी बेगी आसा सरी गले मत ना मिले का ये मालती आनियाছি मालती काय हेला बाबू गड कता कई बिरिसा नवास की बोलले कायटा बिबाय लास ना यो ये बाबू हाय कतारी ना को अभी काय लाचे हाय कताई तई देले बाबू मोर जीवन पालन सब कांदी गला निकाय केन तका से कांसी আছে জীবন कायटा बोले बाबू हमर आया बुआ हां मत मासर पाई बोले मगड मदुआ डकरा सला विवाह कर देले काय ये बापा एडगी सुंदर छट पर धांगड़ी माइजी की दकानी डकरा के विवाह कर दला छ ये बाबू का करे कोई बिता मोर फुटला करम का कोई बार बेरी ओहो हेले डकरा के विवाह ला छ हाय बाबू आटा लगी मोर पेटे बुक नहीं क्या की तने नीत मिसा नहीं ओहो सिदा पाई निजे व्यापार कर निजे खाइलास नी हाय बाबू काय करबी तो कदली व्यापार करलिनी हेले डकरा कमाई बाटा ना खासबे हाय मोटी क्या मो देश का बोल আছে কি বপু আছে কোন দিন কমাই করে আনছি हैं हेले मौत माउस के बाया हिकिर तुमरा या बुआ डकरा दी देलाई नी हां काय ओहो ये धांगड़ी बेले डकरा मनुष्य कर लेवल का कमी जीवन ठीक लागसी नहीं हाय बाबू कोइली कां की का कर कोई बिता मोर फुटला करम क्या कोई बार बेरी मातर तुमरा संकट कथा सुन लिया छियो कायटा कियो ना काचे डकरा के विवाह ला छ हां मातराई बीरजी लोगे का संकट आय तेरला या तुमको बड़ा भाई चौक देखला अर काय ना देखी ये बाबू कागे ना के छाड़ी ड्यूटी आइला छ ये बाबू लाजर कोता याटा बन्नाई कोआ काय लाजे सते बाबू पड़े लाज लागसी आई कथा मन नहीं कोआ काय हां सेटा तुमर देउरे सिखाई हो या सब जाना सले काय ना जानी सब सुन लिया छी ये दे बाबू हां আমর নাই কি সান্টা দূর গটে গাছে हां তার নাম হেলা নি মুসা ये नोर लगोर नारी मुसागी নাই কাই মোর দেউরাই বলি মুই আকা মুসা বল দেলিয়াছি ओ देउर के काय बोल डाकबी बोली मुसा बोललास नी हां ओहो आई मुसा संगे आका बाबू अलप अलप लटर पटर काता हेलो निकाय ए डकरा संगे कायटा दिन काल सरसी निगी हाय आई मुसा का सबू मोर दुख सुख बुझलानी बाबू होय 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 एले मुसा के बाईसी की नहीं करे या ये दे चनकते बा मोर हीरो मुसा आइसी बे देखबा हाल देखि देखो तमरो मुसा का चुटिया मुसा की टिलो मुसा एले नय बाबू दुष्ट सा कोली आई गिए दे शत्रु मुसा का
কেনটা করবি ডকরা ঘরে আছে কিনা এলে দেখবি যদি ডকরা ঘরে রেলা বলে মারবি গোট বিদ্যা যে গুসমাড়ি কায়লা পরা এ মুসা কায়লা বাইনা মা জাটিয়া উঠিয়ে বাচ্চাস ও কোনটি জীবার আছে কি কেনতা এ বাইনা কায়লা তুমি আর না কুয়ানি গায় তুমি আর না জানাস কি কেনতা কায়টা যে কায়টা বলে বাইনা মোর নাও এলা মুসা হ্যাঁ কোন কোন বাট নাই কোনা করে চিংলি দেবি তার বুয়া মিসার জানি না পারে মুসা মনকে কাই জানি কি বড় বড় বিল্ডিং ঘর মনকে মিসা কোনা করি বলতে ভাই নাই সেটা মিসার ঠিক কথা আকা হ্যাঁ তো মুসা মন কাই ছটা পটাটা জানছে ভাই না হ্যাঁ গোটে গাইবি শুনবাস কি আলে আলে শুন দেখো কাইটা গাই বাসলে আলে শোনাতে বে আলে গাতে বে ये डांगोड़ी टोकीर डलिया कोसा और ब्लैका आते मेसा लगोर का दी के मुई काईबी मोर नाओ एला मुसा बाबा रे मुसा काय लवाय ना लोक मने धान चाउल मांडिया खेते जागृत कर रखी रे भाई हाँ तुम्हें मुसा मन आसी लोकर खाती की खाई सरे जबास नहीं कोयली काय भाई ना मोर नाओ एला मुसा कोणा नारला डाक मिसार कोणा करे चिंगली दवालो तुम्हें महा जाटरी मुसा हो भाई ना हैं आरी गोट सुनबास की आले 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 सुन देखो आले सुनाते बे तुम्हें बड़ रोसी किया मुसा हो ये गोरे गोरे मुकड़े के काला काला चश्मा गोरे गोरे मुकड़े के काला काला चश्मा पाली पाली बोखला लोक पेंडा बाटे किचमा बाबा रे मुसा काय लवाय ना तुम्हें बड़ रोसी किया मुसा खाओ कोयली काय भाई ना मोर नाव एला मुसा हैं ए भाई ना हैं आरी गोट सुनबास था की आहिरी गोड़ा कायटा আছে आले सुनाते बे आले काई देखा ये बाटे बड़ गच उदुका चेर हाथी बांधा जयपुर বাইনা हाथी बांधा जयपुर ए মনুষ নয়লা ডাংড়ি মনে রাতি গুলা বড় अरे मुसा काय লওয়ায় না तुम्हें माँ जाटी रोसी किया मुसा बोलली निकाय নাই তোমার লগে রেটাবি লাগিরলে না আইবে केनता जे মোর মালতি বউ আছে কেন তারলে চনেকে ডাকি দেখবি डाकी देखा डाकी देखा डाकी देखा গরে আছে কি কদলি বুলাই না লাজ डाकी देखा हो বউ এ বউ এ মালতি বউ ए मुसा কায়লা বউ তুই আইলুস মুসা ঠিক টাইম লাগাইছি তুমি না জানাস কি বউ হাই মু জানি মুসা নাকি ঠিক টাইম লেখা খাইছি এ বউ কাই হেলা মুসা না না গরে আছে কি নিয়ে আয় এই মধ্যে কি আমাদের সরা ঘরে নিয়ে মুসা নিয়ে আয় ইস বলে কেন তাইলা যে কাই নাই বউ কাইটা বলতে রলি বলে কাইটা এটা মন কাই কাটা লাগাই লুসনি আর কাই কাইটা মন কাই লুসনি আলে রে পাকাইলা কুত্রি পরা ডিস লুসনি ये मुसा কাই লাবো आई नवरंगपुर तानो अंदिलुस जतराई पेनरम पलास हाटा लगाइल निकाय কাইটা পেন্ডম রস नय रे पेनरम पलास বলে সেটা কেনতা পেন্ডম রস বউ या ये दड़किटा डाबिती अंदिलुस जे ওহো দেড়কটা ডাবি তানে রেসি যে हाय আই পিচকি দেলে নাই কি ডবলাটা উদলি যায় রে हाय सेटा से ওহো এ বউ हाँ কাইটা বলতে রলি বলে काइटा তোরটা দেবুস ये मुसा
काय का तमन কইলুস নি রে এ বউ কাইটাই কেডে লাকা সাইজ আছে মডি কি মুসা কাইটা পড়লুস নি কদলি বললিন বউ আহা কদলি কি মুসা ওই আছে বড় সাইজের কদলি আকান লিয়াছি সতে বউ হাই এ বউ কাইটা सते बहू तू जीज बड़ी ए मस्त मस्त तू जीज बड़ी ए मस्त सत्या तू जीज बड़ी ए मस्त मस्त डन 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 ये मुसा काय लाबो তুই কেনটা ডারে প্রিয়াসি ডসকি দতে রে বউ সত্য়া মোর জীবন নাই কি লোদুক কলা যে আন্তি আগা লাগছি বউ মুসা ডকাইলা বল নাই কি সবুর জীবন নাই কি এন্তি নাই কি লুদুক আগা করছি নাই কাই মুসা রসগোল্লা পর মোর জীবন দরি করে পিচকে দিলে পুচুক রানি পাটি যাইছি এ বউ হ্যাঁ না না এলে ঘরে নিয়ে আয় নিয়ে বললি কাই কি काय गिने यार जोगबूता बहू सोते बहू तोके देखी कर नाई की मोरा हाई वोल्टेज नाई की 440 वोल्टेज गलानी बहू রবে অধিক না পড়া অধিক গেলি বলে বালবো ফাটছি দে सोते बहू ओलो पाव काय बहू सुकर दुकर ओलो पाऊ নাই রবে মোটি কি আইছি বেবে ए बहू चेने काव काय রকাই মুসা হান্তি না मा पुरान बहू आज नाई तू बड़े सुंदर दिसलु सुनी রবে না পুসা ए बहू चेने काव काय सतरे बहू आज नाई तू बड़े सुंदर दिसलु सुनी আই মোটি কে মুদু আই তেরি সি যাবে কাই ए बहू मापुरान चने काव काय ए बहू सोते बहू এ মুসা রবে রে যাবে মোটি কে মুদু আইছি বে ए बहू चने काव काय बहू নাই কাই মোটি ये কে মুদু बे इति ना राते का टोकरा आइला बोल तुमके हिसाब शेर मारसी से डोकरार कोन बाट नु आइছি तबाय ना कोन लोगाल तो मत काई की रागी मुती एला परा सोइरेसी ओय तोय নাই বাবা মোর জীবন লুদুক কলন যাবে ए बहू गुड़ी मार बिता बाबा रे ये दादा कायटा बाबू गिल के ना परबाचास जबर कोड़ा किया जबड़ कोड़ा हो गेली न लाले सकलो तो दे दला नी यारी ओ खाई किने खाइलास नी मोरबास पे फुट र देखा बाबू एका छाड़ी कर तो रही ना पारी बाबू ए एटा हमर सब কিছু জীবন পরাণ সবু বলবার বে ए खा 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 मत खाई कि बेसी लोग मरलाई नियो ना खानी সা মরবার লোক মরতে বেশি না মই 2 দিন জীবন রে বেশি না খাইবি একা नाल खा खा तमर विचार काय करू कोन बार जाइला सिकेंता काय বললাস বাবু कोन बार जाइला মুই तोय হয় বাবু कोन जाइला অঞ্চল গুমা বাড়ি যাইলি বলবাকে केंता सिबाटे जबर खाई गिराइला सिकेंता সেবাটা আমার সাড়ে কোন বাড়ি গোর বাড়ি গলি हां কাঁচে মাগি দিলা সিটি খাই দিলি हां আর কাঁচে মাগি দিলা জিদা ধরলি আর রুটি আইলি ए মারবি তা मारा तो तमर 10 दिन ना खाइला कि नहीं কে রে নানা কে মোর না রঘু জবর নিশা হেলে লগর উপরে অগু बाबा रे
হ্যাঁ নিশা এলে লকর উপরে হোক বাস্তব পাঁড়ি পাঁড়ি মারবাই দেখা আন্তি বলতে পার কি আরে হয়তো আইরি নাই গোটে মারবি টাকা আলে আলে তুমি আর কাইটা মারবাসবে মুই মধু আমনটা ওটা মারবি বললেনি আলে আলে সন্ধে গো আলে ये पानी मारी गोला रिमोट जाई ओया के लेंगड़े नहीं হ্যাঁ ये पानी मारी गोला रिमोट जाई ओया के लेंगड़े नहीं ए नुआ गुड़ा टो डांगड़ी मन बसला अछ तुमको लाइन मारवा पाए বাবা রে তুমি মা জাটি মাইজি রসিয়া সিটা পাই তো ধাঙ্গড়ি মাইজি আনলা চা साड़ा वाड़ा बोलला सुनी ডকরা তো মইনি জলকিয়া পড়া ডকরা হো তুমি डोकरा बयस देखला सुनी केनता कोइली बच जक पराटा खेटाई लीची কেনতা করে আনলা সিটা কুয়া কায়ালে केनता करे आनली কোন মন্দিরে মুদা যাই গিরে মেডা মুন্ডিও করলা সি কেনতা নাই আরি তার বুয়া আমি সামর পার টাকা বলে মধুয়াটা ओ হ্যাঁ টাকা তিন ডাবা লিয়া 3 ডাবা লিয়া দুই চাংড়া পিঠা হ্যাঁ ছ গরিয়া মদ গেন্দালা বুড়া একা দিলি তার বুয়া কার মরাই দিলি হ্যাঁ আর দরি উঠি আইলি আর সতে কি পাটা পাটা বললাস নি হ্যাঁ সাটা পাটা রঘু জবর নি চালে লকর রে ওগো বলে জানা হ্যাঁ নাই মধু আমন টাওটা মারবি তা ডাঙ্গাড়ি মন কাট তো এলা এলা নাকি নাই মারি দিয়া এ রঘু বুটি মই হলে জুলি এ মদ কাঁচকে দরি করি মোর মাঝি মালতি রেলে মোকে সরি মুই জবর নি চাহেলে উ আগে মতি বাবা মতো তোমাকে লাজ শরম নিয়ে আইনিও কায়লা যে यार केनता जबर नहीं चाहे लागी मुते भी बोलवा चास बोले জান মারবে মধু আল জবর নি চাইলে আর কাই করবার ना ঘরে আছে মালতি সকল বাগাছে রেডি हाँ डाका जा पेच पूजा करला আছে केनता খাইবা সে যাই দেখবি তা করো আটে তোমার সঙ্গে টাবলেট নাই এনি না এনি মালতি ইয়া মালতি মালতি রা কোন বুলা কুকুরাই না কাম করলা বলে ডিস্টার্ব করলা নি কে রে ও জয়পুর আকাশবাণী শুনতে রেছি মোর রেডিও ও হারি গড় তোর ডাকবি তা মালতি ইয়া মালতি মালতি এ বউ হ্যাঁ মাপুরান ডকরা হাইলা কাই কি বউ হয় কাই কি এই মদিকে মধু আইলা পর লাগলা নি মুসা ডকরার কথা শুনি কি বউ মোর জীবন নাই কি যমরাজার ডর লগে যাই কি রাইলানি বউ ये मुसा তুই না ডরকায় এ বউ হ্যাঁ না না কোনটি আসিরলিস বললে মুই কাই বলবি বউ ये দে না ডর এই মদিকে মধু যদি কাই বললা বল নাই কি হ্যাঁ কদলি গের কে আসিরলো বলবস কাই ওহ তুমি আর এন্তি শ্বাস দে তেরলে মুই আর ডরবি তাকি বউ হয় না ডর তোর পাই বল তোর মালতি বউ আছে কাই এ বউ হ্যাঁ মুই দিলে লুচিরি বেন তাল কপাটুগার হয় যাই দেখবি তাহলে মেলা করবি আলে করা হ্যাঁ এ মালতি ওই আছুস কি নাই রে আছি রে মদিকে অল মেলা করতো আইলি নি আইলি কবাট কুটি ভাই তো বসবি কেনতা দেখি অল মেলা করে পুরোবার আছে রে হয় রে মেলা করলি নি কাই কি মারান রে দিরে অল মেলা কর বল সমান আছে উগাড়ি দে বুঝ ভিতরে যে করিলে পড়া তুই তো ডাকি লাগিল সাটার লাগি বর করানি মেলা করলি মালতি হ্যাঁ হয় যে তো কাড়কি বেলনু ডাক্তারলি তুই ভিতরে পুরতি কাটা করতে লোক গোপাটকে গেড়া ধরাই দি ये देना रघु बितरे पूरी गिर नहीं की मुई याद योटकी लाका गार दे तेरली लड्डी किया কাটা দে তেরলুস काय बोलला नियो गार दे तेरली आदे हैं हैं এলা বে মোর মন চাকনা कायटा কাটা বলে বাবু হ্যাঁ। আমার মালতি গার দেলানি পুনি এলে কুকুড়া মনের খোঁজবা না লাগেনি চান্স নাই আমার ঘরে তো দেলানি আর কাই কিনে জীবিতা কুকুড়া খোঁজবাকে ওই তো আইরি লোকমন তোমার ঘরে কাই পাইবে আর এটা মোর মন চাকনা এলা দিনকে গোটে ফুলটাই করে আদে গাবুল গাবুল মারবার টাকা হ্যাঁ
মালতি কয়টায় মারা রে আজ বড় সুন্দর দিছিল শুনি রেবে রেবে না পুসরানি মদিকা মদ আসলানি গিরি গোড়ি মারবি তারে নেশা উতরি গেলা নানা জুয়ার নানা বাইরে এলে বিক্রে মকা নানা বলবো আছো মারি তুমি গোট চাপড় কেনতা কি আঁকি বাট সিঙ্গানা মারলা পরা এদ্রে মদিকা পছপেট দেখ কাইটা পছপেট দেখ রে ये मोटिका किंदरी करते रे किंदर लो কোন বাটে किंदर अंति किंदर अरे अरे हाँ तर सीधा दे মন খাইলা কি অচি পড়া বান্দরিস রে কা দেখকে না পারবাছ का मोर बुस पे मोटिका হে মুসা তুই কি রে মুই এক নানা আজি নাই কালে নাই জোর নানা বল দে উস রে হ্যাঁ মুসা নানা কোন বাটা আসিরলো বাবু বউ লোক আসিরলি নানা বউ লোক আসিরলো ওই ওই কাইটা পে আসিরলো কদলি কেন বাকে কদলি কেন মাক আসিরলো ওই ওই যে কদলি কেন মাক তো আসিরলো যে কবারটা কাইটা কেন তেরলো নাই তুমি কোন ভাবি দেখা হো কেনতা কইলানি জানকে নাইছি আছে এটা গ্যারেন্টি হ্যাঁ মুই তো সে বাটা জেরলি মন খাইবাকে হ্যাঁ আমার সড়ু ঘর বাটে হয় এ কাবারটা বি কদলি কেন মাক আসিরলা বলে এটা গ্যারেন্টি মারান মালদের সঙ্গে কেনতা কেনতা এতের রবে আর কোন বল করি পচারবি নইলে আতে বিল লগে পুরাইবি জয় কইলা দেবি মুসাকে কুটকুটা এটা কটবি আর মন চাকনা করে খাইবি মুসা নানা সৎ কথা ক কাইটা করবা গাছের লোস রে সতে নানা কদলি কেন বাকা আসিরলি ওই কদলি তো কেন বা গাছের লোস যে কবার ডাবি কাই কদলি কেন তের লোস পাঁচলা কদলি তোর বউ কাঁচা ডাবি গেলানি পাতলা ডাকা বিগলানি সে বজার বাটে বলে বাংলা দেখেন লেখা এতাবে মুই নইলা বেলা কাপড় ডাবি গেন লুসনি সেড়কি তাই না রেলি নানা কোন বাটে যাই লুস তোর চালাকে কে জানলিবে তুই তোর বউ সঙ্গে কেনতা কেনতা এলুসনি कायटा रे मोटिका কাইটা मुसा तो देखी ना सोच कर की दल का कोई अगला गिरे उस देखनी কাই বললি ওই যে তোকে তো বুদ্ধি রে বাকা তো কাপড় ডাবি কাই কদলি বিবার করলুসনি या काबर डापी गिरी ওই ये दे कोचा खोदली रे लाइट दुई लोग मिसी कर चून लगा तेरे लुका কাইটা चून लगा तेरे लु কাইটি कोतली ती কাঁচা ডালো হ্যাঁ हाय বড়িয়া পুষাই বাকা জানে কাঁচা কদলি লগে নুন চুন লাগাই দিছে বল দিছি দেখানি বড়িয়া নুন লাগাইবা মোকে এন্তি সেন্তি কথা না কোনা বড় বউ বল নাকি মোর বট্টা মা সমান কাইটা বউ मुसा মা मुसा বউ মা বাবারে কাই বললানি ও দেখলাস কি বাবু কাই বলছি বড় বউ বলে মা সমান বল দিছি হ্যাঁ আর রটপটাই দর দিয়েছি বাবা রে বাবারে চালাকি আর বড় নিমান ডাক বস আ বউ আ আ। গ্যাল পচুতিয়া বউ বলবস কাই বউ বলে মা সমান আনতি না করবার গ্যাল প তুই কেনতা হেতার লুস मुयर केंता तेरलिता বাবারে দেউর বলে পাইলা পিলা পরা বল দেবুস আরে সমান নাই নেবে আসে দর রট পড়াই ধর দেবুস তোর চালাক মিছা জানলি রে তুই মুসা সঙ্গে কেনতা কেনতা এলুস নি केंता तेरली रे मोटिका কাইটা তুই মুসা সঙ্গে কেনতা কেনতা এ বউ কাইটা আইলা তাই নাকি নানা মোক কেনতা কেনতা কথা কইয়া লাগলাত বউ আজি তাই নুয়ারে ঘরে মুই কেবে না আসি বউ না মুই আসো। কেবে না আসি Get out! মুই গালি নিব তুই যাবে কেন উঠ যা ये दे मेरे को तालु सुन गए मुसा ये दे मेरे को মুই तालु গালি सुन নিব गए মুই গালি নিব ये दे सुन रे मुसा ये रगोट कैस नी आज गलन रे मुसा ए मुसा
না না কাইটা এ কাই গাছ কানসি আছে এটা তো দেখলি নি বাবু হ্যাঁ। মালতি মুসা এ মালতি মুসা মালতি কেনতা এলুস নি মুসা উঠে গেল যে ও যে সে মুসা সিনা উঠে গেল তোকে তো কেনতা এলা মুসাকে কেতি দিলুস মরি যত উঠে গেল রে সতে আয় কেনতা কেনতা কইলু সে মুসাকে উঠি কেদে লাগে তোর ইজ্জত উঠি গেল কেনতা কিনে ये दे मुझे की करे जी पैर के बना सिरा की ना কোন তে জীবুস मराया पागर उठी जी भी এ এ না না জীবুস ফুসলা ফুসলি করা উঠি গলা বলে তোকে পেজ গুড়ি উতরাই দেবা লাগনা র নাই সেটা মে সস্তা টাকা বাবু সে জেনতা এলে ইও পেজ গুড়ি উতরাই দেবা র নাই আনতে পুষাই থাকবি তা পুষাই দেবাস কি বাবু তুমি হলো দেখানি তোমার বাইলে মুই ফুসাই লেছি কি মুই আর পুষাইবি হয় পুষাই দেখবি টাকা मैं गोली नहीं रखू गोली नहीं কোন মাঠে मराया पागर जी भी भागना गुड़ा এ দে কাইটা বলে এ মালতি তোর মন্ডর ফুল বড়িয়া সুন্দর দিছিল রে रब रे मोटी क्या ना पुसानी जब ना पुसा कोई करे गोली को लड़के बना सिरा की ना বুঝলা কি বুঝে নাই বাবু কেনতা করে বুঝাই দিবে मुसा এ মালতি মালতি कहला কাইটা বলতেরলি বলে কাই কাইটা ঘেনি আম দিয়া কালি সতাই কে? সিজা তোর কদে লিপি গেলা উজে ঠিক আছে কি নাই লগর বাটা ওড়ান দিবি कहटा ফোন ফোন फोन अंदबू এতে লগর বাটা ये दे मैं ना खान दिव्या अंदबू उसका फोन ফোন বলতে বড় সর্দাই যাইছে এ আই মুসা সং কথা এবা সুবিধা হই যাইছি ये दे আনতি এলে স্যার এ দে हाँ ফোন না নুরে कहटा তোকে আগে স্যার ইটি পিন বাটা ওড়ান দিবি नहीं मगर फोन दरकार ফোন লগা हाँ আ দেবি তেবে सत्य है तो হয় বুঝলা কি বুঝলা বাবু হ্যাঁ কাই সাক রান্ধলো আছো आज हमर रान लिया चिरे আমর সাক हाँ কাই আমর काकड़ा हमर এলাবে গাবুল গাবুল মারবে বিচল বিচল তেতলি পাকাইলো আছো हाँ এলাবে দূর তেবে দূর आज जूते बे सत्य अंदर से फोन হয় তোর বেটা কদলি आज चले পড়া